지난해 8명의 사상자를 낸 강릉과학산업단지 수소탱크 폭발 사고 관계자들에게 유죄 판결이 내려졌습니다. 춘천지법 강릉지원은 산소와 수소를 생산하는 수전해 시스템의 시공 관리를 맡은 책임자에게 금고 2년 6월을, 시스템 설계자에게는 금고 2년을 선고했습니다. 재판부는 산소 폭발을 막기 위해 산소를 제거하는 정제기를 수소탱크 내에 설치해야 하지만 설계도에서 삭제하고 이를 설치하지 않은 것이 사고의 원인이 됐다며 업무상 과실이 중하다고 판단했습니다. 또 사업 총괄 책임자와 가동자에게는 각각 금고 1년 6월과 금고 1년에 집행유예 2년을 선고했습니다.